హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేటి రోజుల్లో అందరి చేతుల్లో సెల్ ఫోన్స్ అనేవి కామన్గా ఉంటున్నవి. సో ఎవరికి నచ్చిన రింగ్ టోన్స్ వాళ్ళు పెట్టుకుంటూనే ఉన్నారు, వాళ్ళు నచ్చిన పాటలు వినిపిస్తున్నారు, సంతోషము. అయితే కొంతమంది ఏమనుకుంటున్నారంటే తన సొంత పేరే తన రింగ్ టోన్లో రావాలని ఆశపడుతూ ఉంటారు, కానీ అది ఎలా పెట్టుకోవాలో చాలామంది తెలియదు. అందుకోసమే అలాంటి వాళ్ళ కోసం ఈ వీడియో చేస్తున్నాము. మీ సొంత పేరు మీద మీ రింగ్ టోన్ మీరే ఇంటి దగ్గర మీ సెల్ ఫోన్లో ఫ్రీగా తయారు చేసుకోండి. ఆ ప్రాసెస్ ఎలాగో ఇప్పుడు ఇక వీడియోలో చూద్దాము. దానికోసం మనం ఏం చేయాలంటే మన ఫోన్లో ఉన్నటువంటి ఇంటర్నెట్ బ్రౌజర్ ఓపెన్ చేయండి. నేనైతే గూగుల్ క్రోమ్ ఓపెన్ చేస్తున్నా. మీ ఇష్టం వచ్చినట్టు ఓపెన్ చేయండి. గూగుల్ క్రోమ్ అయితే బాగా ఉపయోగపడుతుంది. సో అందులో యూఆర్ఎల్లోకి వెళ్ళి పైన అక్కడ ఏం చేస్తారంటే నేమ్ రింగ్ టోన్ మేకర్ అని కొట్టండి. మీకు ఎలా కీప్యాడ్ ఉంటే దాన్ని బట్టి కొట్టండి. నేనైతే నేమ్ రింగ్ టోన్ మేకర్ అని కొడుతున్నా. అందులో చాలా ఆప్షన్స్ చూపిస్తాయి, కాకపోతే నేను చెప్పినంత వరకే మీరు క్లిక్ చేయండి, అంత మించి రాయాల్సిన అవసరం లేదు. సో చూడండి, నేనైతే సెర్చ్ కొడుతున్నా కింద. అంతవరకు సెర్చ్ కొట్టిన తర్వాత మనకు ఒక పేజీ ఓపెన్ అవుతుంది. ఇలా ఓపెన్ అవుతుంది. అందులో మొట్టమొదటిగా వచ్చే ఆప్షన్ చూడండి, ప్రో కేరళ అని. అందులో నేమ్ రింగ్ టోన్ మేకర్ అని ఉంది కదా, అది ఓపెన్ చేయండి. సో ఇలాగ మీకు ఓపెన్ అయినప్పుడు అది ఓపెన్ చేసిన తర్వాత మీకు పోర్ట్ ఓపెన్ అవుతుంది. అందులో మనం ఏం చేద్దామంటే కొద్దిగా కిందకు వస్తే ఇక్కడ చిన్న యాడ్ వస్తే నో థ్యాంక్స్ అని కొట్టండి, యాడ్ పోతుంది. సో కిందకి స్క్రోల్ అవుతే ఈ 3 ఆప్షన్స్ వస్తాయి. అందులో ఈ ఎంటర్ ఎవర్ నేమ్లో మీ పేరు, మీరు ఏ పేరు అయితే మీకు రావాలనుకుంటున్నారో ఆ రింగ్ టోన్లో ఆ పేరు ఎంటర్ చేయండి. నేనైతే సింపుల్గా రాజు అని ఎంటర్ చేస్తున్నా ఉదాహరణ కోసము. అండ్ రెండో ఆప్షన్లో ఏంటంటే అది ఏ మెసేజ్ మీకు చెప్పాలి ఫోన్ చేసినప్పుడు అని అడుగుతుంది. ఇక్కడ చాలా ఉన్నాయి, నేనైతే ప్లీజ్ పికప్ ది కాల్ అని పెడుతున్నా. సో మీకు ఇంకా అక్కడ వచ్చినటువంటి ఆప్షన్స్ పెట్టుకోండి. మనగా ఆ మాన్యువల్గా పెట్టుకోవడానికి అవకాశం లేదు, వాళ్ళు చూపించినవి మాత్రమే పెట్టుకోవడానికి అవకాశం ఉంది. సో మూడో ఆప్షన్ వచ్చేసి ఏంటంటే అది క్లిక్ చేసినప్పుడు అందులో కూడా కొన్ని ఆప్షన్స్ చూపిస్తున్నాయి. బ్యాక్గ్రౌండ్ మ్యూజిక్ అనమాట ఇది. అందులో మనకు నచ్చిన వాళ్ళు ఇచ్చినటువంటి ఆప్షన్ ఏదైనా పెట్టుకోవచ్చు, అది బ్యాక్గ్రౌండ్ మ్యూజిక్. నేనైతే కింద నుంచి మూడోది థీమ్ మ్యూజిక్ అని పెట్టాను, అది నాకు బాగా నచ్చింది. ఇది అయిన తర్వాత కింద పచ్చ రంగులో మేక్ రింగ్ టోన్ ఉంది కదా, అది క్లిక్ చేయండి. అది క్లిక్ చేస్తే ఆటోమేటిక్గా రింగ్ టోన్ అనేది క్రియేట్ అవుతుంది, జనరేట్ అవుతుంది. సో ఈ వల్ల జనరేట్ అయిన తర్వాత ఇలా వస్తుంది. కొద్దిగా కిందకి స్క్రోల్ అవుతే ఇక్కడ ప్లే అని పడుతుంది. అది ప్లే చేస్తే మీకు వచ్చినటువంటి అది రింగ్ టోన్ ప్లే అవుతుంది. చూడండి, నేను ప్లే చేస్తున్నా. Raju, please pick up the call. Raju, please pick up the call. ఒకవేళ నచ్చకపోతే మళ్ళీ ఒకసారి బ్యాక్కి వెళ్ళి మళ్ళీ మీకు నచ్చినట్టుగా సెట్ చేసుకోండి. విన్నారు కదా. సో ఇప్పుడు ఈ రింగ్ టోన్ సేవ్ చేయాలంటే కింద ఆప్షన్ డౌన్లోడ్ MP3 అని ఉంది కదా, ఆ యొక్క ఆప్షన్ క్లిక్ చేయండి. ఆ ఆప్షన్ క్లిక్ చేయగానే ఇది మన ఫోన్లోకి సేవ్ అయిపోతుంది. సో ఇప్పుడు నేను ఏదో క్లిక్ చేసాను చూడండి, ఇలా వచ్చింది. డౌన్లోడ్ అని మళ్ళీ క్లిక్ చేయండి ఈ ఆప్షన్ వచ్చిన తర్వాత. సో డౌన్లోడ్ క్లిక్ చేయగానే అది పైన చూడండి డీటెయిల్స్ డౌన్లోడింగ్ ఫైలింగ్ పడుతుంది. ఫైల్ డౌన్లోడ్ అయిపోయింది. ఓపెన్ కొట్టండి. ఒకసారి ఓపెన్ కొట్టి చూసుకుంటే మనకు అర్థమవుతుంది. ఒకసారి ప్లే చేసి చూద్దాము. ఇప్పుడు ఒకసారి మన ఫోన్లో ఉన్నటువంటి ఫైల్స్లోకి వెళ్ళి చూద్దాము. ఫైల్స్లోకి వెళ్తున్నా. అందులో డౌన్లోడ్స్ అనే ఆప్షన్ చూడండి, ఆ ఆప్షన్ క్లిక్ చేయండి. క్లిక్ చేయగానే డౌన్లోడెడ్ అన్న ఆప్షను, ఆ ఫోల్డర్ క్లిక్ చేస్తే మనకి దాంట్లో డౌన్లోడ్ చేసిన వచ్చి చూడండి, నేను చేశాను. ఇక్కడ మనకు కనిపిస్తున్నాయి డౌన్లోడ్ అయినవి. దాన్ని క్లిక్ చేయండి. క్లిక్ చేస్తే ఇక్కడ రింగ్ అవుతుంది చూడండి. సో ఈ సాంగ్ రింగ్ టోన్గా సెట్ చేసుకోవచ్చు. అక్కడ 3 డాట్లు క్లిక్ చేయండి. కింద నుంచి 2 ఆప్షన్ సెట్ యాజ్ రింగ్ టోన్ క్లిక్ చేయండి. చూడండి, ఇప్పుడు ది సాంగ్ వాజ్ సెట్ యాజ్ రింగ్ టోన్ పడింది. సో పూర్తిగా చూసారుగా. ఈ విధంగా మీకు నచ్చినట్టుగా మీ రింగ్ టోన్ మీరే మీకు సెల్ ఫోన్లో తయారు చేసుకుని మీ పేరు మీద పెట్టుకోండి. ఈ యొక్క వీడియో మీకు ఉపయోగకరంగా ఉంది అనిపిస్తే దయచేసి మన ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.